안녕하세요. 손 좀 흔들어 주세요, 대표님. 반가. 네. 여기 어디예요? 원주시 농업기술센터입니다. 정보화 교육장입니다. 정보화 교육장이에요? 네. 그런데 이 과정은 정보화 교육 과정이 아닌 것 같은데. 우리 이 비즈니스, 네네. 자, 대표님부터 같이 찍어요? 예. 대표님 본인 소개 좀 해주시죠. 예. 대자연 농장의 김창식입니다. 네, 김창식 대표님. 대자연 농장에는 뭐 있나요? 꽃뱅이를 키우고 있습니다. 꽃뱅이요? 꽃뱅이가 뭐죠? 굼벵이를 이쁜 말로 꽃뱅이라 그럽니다. 아, 굼벵이 드셔보셨나요? 네. 맛은 어떨까요? 새우깡 맛입니다. 새우깡 맛이에요? 예. 아, 맛이 궁금해지는 맛입니다. 자, 그 다음에는 자, 대표님 소개 좀 해주시죠. 안녕하세요. 네, 안녕하세요. 농장 맨발의 순녀입니다. 네, 꿈트리 농장은 어디에 있나요? 원주시 호저면 만종리에 위치하고 있습니다. 자, 꿈트리 농장에는 꿈이 뭔가 싹이 막 자라날 것 같은데 어떤 농작물 있으세요?